పంబా నదిన స్నానము చేసి స్నానము చేసి స్నానము చేసి గణనాథునకు టెంకాయ కొట్టి టెంకాయ కొట్టి టెంకాయ కొట్టి పంబా నదిన స్నానము చేసి స్నానము చేసి స్నానము చేసి గణనాథునకు టెంకాయ కొట్టి టెంకాయ కొట్టి టెంకాయ కొట్టి నిలిమల చేరి నిత్య బ్రహ్మచారిణి. నిలిమల చేరి నిత్య బ్రహ్మచారి నిర్మలమైన మనసు నిమ్మని అభిషేకము చేద్దామురారండి మన అయ్యప్ప స్వామికి అభిషేకము చేద్దామురారండి. చెరగుతి మాలిన చెరములగొచ్చి శరములగొచ్చి శరములగొచ్చి మగునే కాపడి పరుగున చేరి పరుగున చేరి పరుగున చేరి చెరగుతి మాలిన చెరములగొచ్చి శరములగొచ్చి శరములగొచ్చి మగునే కాపడి పరుగున చేరి పరుగున చేరి పరుగున చేరి అభిషేకం కనులరగాచి అభిషేకం కనులరగాచి కనులు మనసు పునరుద్ధరించగా అభిషేకము చేద్దామురారండి మన అయ్యప్ప స్వామికి అభిషేకము చేద్దామురారండి. మకర సంక్రాంతి పర్వదినాన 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 సాయం సంధ్య సమయమునందున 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 మకర సంక్రాంతి పర్వదినాన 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 సాయం సంధ్య సమయమునందున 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 మకర జ్యోతిని కనులరగాచి మకర జ్యోతిని కనులరగాచి కరుణం పంపిక వనదేవతని అభిషేకము చేద్దామురారండి మన అయ్యప్ప స్వామికి అభిషేకము చేద్దామురారండి మన అయ్యప్ప స్వామికి అభిషేకము చేద్దామురారండి. బలాభిషేకం అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి బలాభిషేకం అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి బలాభిషేకం అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి ఓం భవాజస్య సంగతే ఓం నమః శంభవే జమయో హరే చ నమః శంకరాయ చ మహేశ్వరాయ చ నమః శివాయ చ శివతరాయ చ. బాలాభిషేకం అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి బాలాభిషేకం అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి అభిషేకం అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి అభిషేకం అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి శంభవే నమః శంకరాయ చ మహేశ్వరాయ నమః శివాయ చ శివతరాయ చ. పెరుగభిషేకం అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి పెరుగభిషేకం అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి అభిషేకం అయ్యప్ప స్వామికి అభిషేకం అయ్యప్ప స్వామికి మూడు మంది ఫలపుష్పములతో అభిషేకము చేద్దామురారండి మన అయ్యప్ప స్వామికి అభిషేకము చేద్దామురారండి. పెరుగభిషేకం అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి పెరుగభిషేకం అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి అయ్యప్ప స్వామికి పరిపాలన. शम्भवे जमयो भवे नमः शङ्कराय नमः नमः शिवाय शिवतराय అభిషేకం అయ్యప్ప స్వామికి, అయ్యప్ప స్వామికి, అయ్యప్ప స్వామికి. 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 ఓం శుక్రమసిద్ధ్యోగిరసేదోసరేదోసరేదోత్మనాత్మచంద్రేణ పవిత్రేణ వసో సూర్యస్య రశ్మిభిः. శంభవే జమయో భవే నమః శంకరాయ నమః నమః శివాయ శివధరాయ. అభిషేకం అయ్యప్ప స్వామికి, అయ్యప్ప స్వామికి, అయ్యప్ప స్వామికి. అభిషేకం అయ్యప్ప స్వామికి, అయ్యప్ప స్వామికి, అయ్యప్ప స్వామికి. అభిషేక ప్రియ. అభిషేక ప్రియనే. అభిషేకం అయ్యప్ప స్వామికి, అయ్యప్ప స్వామికి, అయ్యప్ప స్వామికి. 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 ఓం మధువాదాయ మధుచరంతి సింధవः మాధ్వేర్న సంతోషధీः మధునగ్నమురోషసి మధుమత్పార్థివగోదయः మధుద్యౌరస్తు నస్తుతా మధుమాన్నో వనస్పతిర్మధుమాగుమస్తు సూర్యः మాధ్వీర్గావో భవంతు నః. ఓం శంభవే జమయో భవే నమః శంకరాయ జమయస్కరాయ నమః శివాయ శివధరాయ. దీనాభిషేకం అయ్యప్ప స్వామికి, అయ్యప్ప స్వామికి, అయ్యప్ప స్వామికి. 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 శంకరాభిషేకం అయ్యప్ప స్వామికి, అయ్యప్ప స్వామికి, అయ్యప్ప స్వామికి. శంకరాభిషేకం అయ్యప్ప స్వామికి, అయ్యప్ప స్వామికి, అయ్యప్ప స్వామికి. శంకరాభిషేకం అయ్యప్ప స్వామికి, అయ్యప్ప స్వామికి, అయ్యప్ప స్వామికి. స్వామస్వామస్వామనే స్వామరింద్రాయ సురవీరమామ్నే సాధుర్మిత్రాయ వరుణాయ మాధవే బృహస్పతయే మధుమాను అలాభ్యః. నమః శంభవే నమో భవే నమః శంకరాయ జమయస్కరాయ నమః శివాయ శివధరాయ. శంకరాభిషేకం అయ్యప్ప స్వామికి, అయ్యప్ప స్వామికి, అయ్యప్ప స్వామికి. అభిషేకం అయ్యప్ప స్వామికి, అయ్యప్ప స్వామికి, అయ్యప్ప స్వామికి. పెరినీళ్ళు అయ్యప్ప స్వామికి, పెరినీళ్ళు అయ్యప్ప స్వామికి పూలు పత్రి పలకలు. అభిషేకము చేదములారండి మన అయ్యప్ప స్వామికి, అభిషేకము చేదములారండి మన అయ్యప్ప స్వామికి, అభిషేకము చేదములారండి. అయ్యప్ప స్వామిని నమః. సర్వోపచార పూజార్థే గంధాక్షతైరభ్యర్చ అథ అభిషేక. స్వామి నువ్వు అంగనేశ కరణేశ చెప్తాం, అభిషేకం మొదలు పెట్టుకుంటాం, తర్వాత కంటిన్యూషన్ చేస్తాం. అథ అభిషేక. ఇప్పుడు ఆ పండ్ల రసాలు కానీ డ్రై ఫ్రూట్స్ కానీ ఏ ఉన్నాయి కొద్ది కొద్దిగా వస్తూ ఉండండి. మీ ఆత్మీయులు, దగ్గర బంధువులు, మీ మిత్రులు ఎవరైనా ఉంటే వాళ్ళతో కూడా అభిషేకం చేయండి. మీరు అక్కడ ఉండండి, మీరు చేస్తూ వాళ్ళతో చేయించండి. అథాభిషేక. ఓం నమో భగవతే రుద్రాయ. ఓం నం నమస్తే రుద్రమన్యవౌరవశవే నమః. నమస్తే సుధన్వనే బాహుభ్యాం దదే నమః. యా తైషశివతమాశివం భగవతే నమః. శివాశరమ్యా యా తమయా లోద్రమృడయ యా తే రుద్ర శివా తనోరఘోరావామకాశిని తయా నస్తనువాశంతమయా వీషంతాభిజాకషీ యా విషం గిరిహంతహస్తే గృహరిశస్త్రే శివాంగిరి త్వదాంగురుమాహిగుంసే పురుషన్యగ శివే నమః గిరిషాచ్ఛావధాని శ్రీ. यथा नः सर्वविद्यगलक्ष्मणो सुमना असद अध्यमोदसधिवक्ता प्रथमोदयव्योऽभिषक अहीवश्च सर्वान् भयन् सर्वाश्च यातधान्यः असमयस्ताम्रो अरुणौलवंशसमल्लः एषैमागुरुद्राभितो निक्षशिरा सहस्रशो वैशानुहेण ईमहे असर्व्यो सर्वगिरीलग्रीवो उदैनं गोपानुविषन्नदृहन्नदहार्यः उदैनं विश्वा भूतानि सदृष्ट्वा नमो अस्तु नीलग्रीवाय सहस्राक्षाय वीषुषे अथो येनस्य सत्त्वानो हन्तेभ्यो करन्नमः पुरञ्जसङ्गनसौभयो रात्रियोर्जा यासनेहस्रैषवः परादा भगवोपम अवतर्कसमुस्तकं सहस्राक्षिषिलेषिते निषेव्य हर्याणां मुखाशिकोरः विद्यन्धनकपदिनो विशल्यो बाणवागं कुता अनेहन्नशेषव आभुरसंगतिः यालेह निर्मेषष्टमहस्ते भगवदेधवः प्रयास्मान् विश्वदस्तमयशया परिभुजा नमस्ते हसायुधाय विष्णवे नमस्ते विश्वेश्वराय महादेवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे Ayyappa Swami. ఆనందమానందమాయే మన అయ్యప్ప కవితమాయే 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 అయ్యప్ప కవితమాయే ఆనందమానందమాయే అయ్యప్ప కవితమాయే ఆనందమానందమాయే అయ్యప్ప కవితమాయే. అభిషేక ప్రియనే పంచామృతాభిషేక ప్రియనే అభిషేక ప్రియనే